วันนี้ก็ขออนุญาตนะเจ้า เจ้าตี้เจ้าแดนนะเจ้า เสื้อบ้านเสื้อจองนะเจ้า คุ้มหอคุ้มเฮือนนะเจ้า ตี้เปิ้นได้ปกปักฮักษาเคหสถาน ได้ปกปักฮักษาบริเวณคุ้มบ้านนะเจ้า เสื้อบ้านเสื้อจองเฮาตวยนะเจ้า ไหว้ไปเถิงป้อขุนหลวงวิรังคะนะเจ้า ตี้เปิ้นได้ปกปักฮักษาลูกหลานปี้น้อง เขตตางบ้านก๋องลอย ปี้น้องบ่อหลวงนะเจ้า วันนี้แจ้งจ๊อยแจ้งซอขออนุญาต ใจ๊สถานตี้ก๋างกองนะเจ้า คนบ่าเก่าเปิ้นฮ้องว่าก๋างกอง บ่หื้อกำซอเฮาได้ขัดได้ข้อง ขอหื้อกำซอเฮาได้หล่งได้ไหล ว่ากำใดก็ขอหื้อมันปิ๊ดมันยำนะเจ้า บ่หื้ออะหยังได้มาขัดมาข้องกำจ๊อยกำซอ พร้อมกับเครื่องเสียง แล้วก็จ้างปี่จ้างซึงเฮาตวยนะเจ้า ไหว้สาไปตางต้านเจ้าพระครูนะเจ้า ไหว้สาตางพระอาจ๋ารย์ต้านเจ้า วันนี้ต้านจะได้มาโปรดเมตต๋านะเจ้า ในก๋านในงานทำบุญครบรอบ 100 วันนะเจ้า 100 วันก็แหม 1 วันวันนี้นะเจ้า จะได้อุทิศส่วนบุญส่วนกุศลไปหาดวงวิญญาณของป้อตาทองดีนะเจ้า ซึ่งวันนี้เจ้าภาพหลักเจ้าภาพเก๊านะเจ้า ก็มีแม่ยายพาดี โกธินะเจ้า พร้อมกับลูกหลาน จะได้กึ๊ดกิ๋นดาตานวันนี้ ทีแรกก็ว่าจะบ่เอาจ๊อยเอาซอละ แม่ยายพาดีว่าบ่ได้ อี่แม่จะต้องเอาซอหื้อได้ แม่จองเขาไว้เมินละ จันติพันนีนะเจ้า กู้นี้ขาดบ่ได้เด็ดขาดนะเจ้า วันนี้จันติพันนีมาแน่นอนนะเจ้า แต่จะซอต๋อนบ่ายนะเจ้าเนาะ ต๋อนบดเจ๊านี่ก็มอบหน้าตี้หื้อสีคำแจ่มจันทร์นะเจ้า จะได้ซอฮ่ำก๋านฮ่ำงานนะเจ้า ช่วงนี้เป๋นช่วงก๋างพรรษา จ้างจ๊อยจ้างซอก็บ่ค่อยมีงานหยังเต้าใดแม่ ก๋านจ๊อยก๋านซอถ้ามันขลุกขลักไปก็ขอสุมาอภัยตวยนะเจ้า ก๋างพรรษาสันว่าอ้ายนี่บ่ค่อยได้อยู่เนาะ โอ้ อ้ายมีงานซอตลอดก่ะเจ้า โอ้ แต่ว่าก็มีงาน ไปไหนเจ้า ไปเก็บเห็ด แต่วันซืนก็ไปซ้ายลำไย โอ้ จะมาอวดเรื่องลำไยอะ จ้าเป๋นก้าเป๋นศีล เก็บวันค่ำขายได้ 300 ป๋าย โอ้ ตางบ้านเจ้านี่เปิ้นจ้างกั๋นฮักกั๋นเนาะ อันหยัง หาค่าได้ก็เอาไปเต๊อะลำไยปี๋นี้ เจ้า พืชไร่ก๋านเกษตรมันเอาแน่นอนบ่ได้ ครับ มันสู้ตี้เปิ้นมีร้านค้านะเจ้า โอ้ อย่างพ่อเลี้ยงสมบัตินี่บ่ได้เนาะ อันนี้นี่ เงินเข้าตึงวันนี่นะ เออ ของเฮาถูกนะ เมื่อตี้ปุ๋ยขึ้นติ๊กๆ กระสอบปันป๋าย แต่อย่างใดเปิ้นว่าตะลาเฮาก็บ่ใจ้ต่อมาสักบาท ปุ๋ยแป้งและข้าวสาร เฮ้ย วันนี้สถานตี้ เอาถนนเป๋นตี้จั้ง นั่งตังหน้าก็ระวังเน่อ ระวังตักหงาย น่าจะหลอน หยัง กัดข้าวมันไก่ กิ๋นหน่อยเดียวสามถ้วย ขอบคุณตังแม่คำใสตวยนะเจ้า ปี้น้องต้าข้าม ปี้น้องเมืองฮอดเฮานะเจ้า จะกิ๋นข้าวมันไก่ก็กั๋วไปกิ๋นงวย แม่โจ๊ะได้สามถ้วย ไหว้พระพุทธ พระธรรม พระสงฆ์ รัตนมงคล ขอบังคมมากราบน้อม ได้เกียมมาบุปผามาลาดอกส้ม จ้างซอขอน้อมถ ทำบุญ ครบ 100 วันจะกึ๊ดกิ๋นดาตานไปหาป้อเจ้า ขอบคุณแผวเจ้าภาพเก๊า ตึงหนุ่มตึงเฒ่า ปี้น้องก๋องลอย จ้างซอมาเถิงต๋าเจ๊า มากับกู้เฝ้าฝนซ้ำตกสอยๆ เฮาลัดป่าดงดอย มาแอ่วก๋องลอยอะหยังมาม่วนลำ มาวันนี้ดีเหลือตะวาเนาะ วันนี้ฝนตกสอยๆ ตะวานี่ฝนตกชุกๆ ได้มาซอเขตก๋องลอย ฝนตกสอยๆ ไอ้อะหยังมาหนาว เออ สหาตี้เนาะ ก็นึกว่าเมีย เข้าอยู่กัน เน่อเจ้า ก่อนบ่มีบุญตึงบ่ได้มาปะ ก่อนบ่มีธุระคงบ่ได้มาหัน จะได้ทำบุญเปิ้นว่าครบ 100 วัน กึ๊ดกิ๋นดาตานไปหาป้อเจ้า นั่นก็คือตังป้ออุ๊ยดีหรือป้ออุ๊ยทองดี ต๋ายไปแล้วเล่า ต๋ายละเมียแป๋งของเจ้า ต๋ายละลูกเต้าหลายคน วันนี้จะมีก๋านมีงาน กึ๊ดกิ๋นดาตานนะเป๋นบุญกุศล ไปบอกกับปี้น้องหลายต๋ำบล ประชาชนนั่งต๋ามเก้าอี้ นั่งหาดีๆ ถนนเส้นนี้ก็มันจริงขนาดนี้ นั่นไง ตั๋วป้อจายได้มาซอครั้งนี้ อันนั้นลิงไปตางหลัง อันนี้ลิงไปตางหน้า อ้อ ในขอแม่ขอ ก็ขอบคุณนะ มันเป๋นงานบุญ แต่ตักนักนาง ขอบพระคุณนะ แม่บ้านนะ จัดแจ๋งแต่งดา กับข้าวกับป๋า เกียมดาตะกี้ ข้าวมันไก่ก็จัดลา กิ๋นตวยกั๋นตึงจ้างซึ่งจ้างปี๋ นี่ละน้ำ บ่าเดี่ยวสิงคำ อ้ายก็เริ่มกัดตอง เออ ลอดจ้องหาตี้ถ้วยอ้าย ก็ได้กิ๋นบ่ได้สักกำ เอาใส่ถุงเน่อ อย่าไปกิ๋นบ้าน ก็วันนี้มาซอก็ตี้บ้านก๋องลอย ย้อนเปิ้นมีปอยจะได้อุทิศ ก็หาบิดาผู้ประทานชีวิต และมวลหมู่มิตรตี้ดับจิตจากหา เออ ง่อมหาป้ออุ๊ยแต๊ น้องใบก็ยังกิ๋นจิตกุศลังกัมมัง บุญกิ๋นบุญตานลูกจะได้อุทิศ ไปหาบิดาผู้ประทานชีวิต ตี้ได้มวยมิตรครบรอบ 100 วัน ปี๋นี้จัดงานยิ่งใหญ่ ข้าเจ้าได้มานั่งบนธรรม ก่อนว่าเจ้าภาพบ่มีกิ๋นบ่มีตาน ตึงบ่ได้มาหันคนฟังหลายล ำ โอ้ ได้ทำบุญร่วมกั๋นแล้ว มาตึงปะกั๋นตลอด บ่ว่างานวัดงานบ้าน จะได้อุทิศไปหาต๋าทองดี บ่เดี๋ยวนี้ไปอยู่สวงสวรรค์ จันทร์เก้า ลูกหลานจะเป๋นเจ้าภาพ ขออนุญาตนั่งซอถวาย คุณต๋าทองดีอยู่ไหน ลูกหลานตังหลายจะอุทิศใหญ่ลำ เปิ้นฮ้องว่าก๋านทำบุญ เปิ้นได้ลงทุนได้กึ๊ดล้ำตำสร้าง หมายมีปี้น้องจาวบ้านจะได้กึ๊ดกิ๋นดาตาน จะได้อุทิศหาผลตานยิ่งใหญ่ ได้เอาใจ๋ใส่ เฮามาฮ่วมกั๋น บางท้องเปิ้นก็ฮ้องว่าปอยข้าวสัง ได้ 100 วันตี้อี่ป้อความหน้า อี่ป้อ จ้วยกั๋นว่า นี่แหละน้องแหละนา เออ ก๋านต๋ายหนีบ่ได้สักคนนะ ห้อยพระรอดพันองค์ก็ตึงบ่รอด นายมอนจะได้จัดงานกิ๋นตานยิ่งใหญ่ ขอยกมือไหว้ต้านเจ้าอาจ๋ารย์ เฮาจะขอกราบนมัสก๋านแถวต้านอาจ๋ารย์ ต้านพระครูเจ้า เปิ้นได้มีก๋านมีงาน หมู่ลูกหมู่หลานเปิ้นบ่ลืมนี่เก่า นี่แหละน้องแหละนา ตังของดี ได้ไต่ไปไต่ละ ใส่ใจ๋ลูกไปลูกเก้า ไต่ละของละเข้า มีลูกมีเต้าสองคนกับกั๋น นะเจ้า ลูกคนเก๊าป้อเลี้ยงประสงค์ เป๋นคนมีเงินและตี้อยู่ วันนี้จะลองจ๋าลองอู้ วันนี้เจ้าภาพจัดงาน ลูกคนตี้สองป้อเลี้ยงสมบัติ ลูกฮักสองคนกับกั๋น ทำบุญ 100 วัน น้ำต๋าจ๋นป้อปังหลั่งย้อย เงาะแม่อี่ป้อเนาะ มาไต่ละก๋างป่าดงดอย ปี้น้องก่องลอยเป๋นห่วงคอยหา เน่อเจ้า กู้เฝ้าก้อยแป้งใจ๋ดี จะขอสวัสดีก็ตึงปี้ตึงน้องตี้เปิ้นมาพร้อมก๋านงานจัดหลาย ขอสวัสดีตึงญิงตึงจายญาติมิตรสหายตึงหนุ่มตึงเฒ่า ขอสวัสดีแผวป้อน้อยป้อหนาน กราบนมัสก๋านเจ้าอาจ๋ารย์ตะเจ้า จริงแลเนาะ พระอาจ๋ารย์ต้านเจ้าพระครู เจ้าของเชิดชูเป๋นตี้ไหว้ตี้สา ขอสวัสดีก็คณะศรัทธา ปากั๋นมากิ๋นหวานต้านต้อม อยู่ในบ้านตัดถนน ประชาชนมีหลายอยู่พ่อง สวัสดีศรัทธาปี้น้อง ตี้ลืมเอาจ้องมาตก ว่าจะเอามาเนี่ยหยัง ฝนตกอะ โอ้ย ก็เปิ้นอยู่ห้องนี่แหละเหรอ มาแผวเปิ้นก็ว่าเมืองนอก เมืองฮ้อนมีดอกและมีสวย มาตึงคนตุ๊กข์คนรวย วันนี้ก็มาตวยแจ่มจันทร์ มาซอตี้ก่องลอยลัดป่าดงดอยหนตางก็ไก๋ลำ จิมละเนาะ ก็บ่มีก๋านงานตึงบ่ได้มาปะ ก่อนบ่มีธุระเฮาตึงบ่ได้มาหัน ก่อนว่าเจ้าภาพบ่มีกิ๋นบ่มีตาน สิงห์คำแจ่มจันทร์บ่ได้มาซอบทเก๊า ย้อนว่านาบุญปี้น้องมีปอยได้มาซอก่องลอย ขอขอบคุณเจ้า ขอบคุณตังเจ้าภาพเก๊าตี้บ่ลืมลูกเต้ามี มีแบบฝรั่งมาฟังซอ ฮัลโหล จะขอขอบคุณแผวเจ้าภาพเก่าตี้บ่ลืมลูกเต้าสิงห์คำ แจ่มจันทร์ พันมี จันติ๊บ เขาจ้วยประสานทีมงานจะมาซอตี้นี่ ขอบคุณป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ตี้มางานครั้งนี้ จริงเลยเนาะ ครูบาอาจ๋ารย์มาจ้วยงานครั้งนี้ จัดเก้าอี้ก็เป๋นเส้นเป๋นสาย ไปบอกกะตึงญิงตึงจาย คุณยายลุกจากเก้าอี้ เป๋นถนนหนตาง ไอ้สิงห์คำกับแจ่มจันทร์น้องนี้ หื้อแป๋งใจ๋บ้านใจ๋กี้จะล้วนสามัคคีกับปี้น้องก๋องลอย เข้ามาต๋าเจ๊าก็มืดมืดมดมด ฝนซ้ำตกสอยสอย เฮากับยังเปียลัดป่าดงดอย เฮามาจ้วยงานปอยตี้นี่ มันเป๋นงานบุญแต๊ตักนักหนา เป๋นบุญวาสนาได้มาครั้งนี้ จิม เป๋นบุญวาสนาตึงจ้างซึ่งจ้างปี๋ เมื่อมาซอตี้นี่งานปอยเข้าสัง ทำบุญ 100 วันหาดวงวิญญาณของตังเจ้าป้อ ก็คือป้อต๋าทองดีได้เสี้ยงจีวีก็ไปแล้วแต่น้อ ลูกหลานจะมากึ๊ดมาก่อ จะตานหาป้อทองดี โอ้ ต๋าทองดีฟังซอเน่อ หันกั๋นลูกในบ้าน ก็ป้อต๋าทองดีป้อได้ล่วงลับ วันนี้ขอกลับขอเป๋นสักขี ลูกจะเอ่ยหาป้อต๋าทองดี ตระกูลโกธิคือตระกูลป้อเจ้า ป้อไปอยู่บ้านใต้บ้านเหนือ ก็ไปอยู่นาคอเฮือบ้านเดิมถิ่นเก่า แลเนาะ มาพ่องอันนาลูกก็หื้อมาพ่องอันนาเมีย ตะก่อนอยู่นาคอเฮือ หนตางก็ซ้ำไก๋ ขอหื้อมาเยี่ยม ขอหื้อมาใจ๋ มาจากเมืองฮอด และมาอยู่ห้อมห้วยฮูดอย อยู่ก๋องลอยป้อเป๋นคนสปอร์ต อยู่นาคอเฮือตะก่อนใต้เมืองฮอด มาจุมาจอด มาอยู่ตังนั้น นาคอเฮือนี่เป๋นบ้านเก่าแม่ยายดีก่ะหาเนาะ แม่นเนาะ ได้มาสร้างฐานะหลักฐาน ตะก่อนหนตางยากมันจะต๋าย เฮาจะไปตี้ไหน ก๋างป่าดงไพร เป๋นหลุมเป๋นม่อง ถนนนาคอเฮือแม่ทัง ตะก่อนหนตางย้อนขะลกก็ขะลก น้ำท่วมเห็นไหม เป๋นม่อง เป๋นว่านาคอเฮือตี้อ้ายอู้อ้ายเล่า ซ้ำว่าเป๋นบ้านเก่าเฮาผ่านมาหลายปี๋ สมัยแม่ยายพาดี ตะก่อนเปิ้นมีปี้มีน้อง เปิ้นเป๋นตระกูลกับตึงแม่ยายแดง ตึงบ่กิ๋นแหนงตะก่อน ข้าเจ้าหมายโจกั๋นไปจ๋นพร้อมเป๋นปี้เป๋นน้อง อุ๊ยแดง แม่นเนาะ เออ แม่นแต๊ก่อน ย้อนว่าปี้น้องบ้านเหนือบ้านใต้ ได้เอาใจ๋ใส่บ่มีหยังแอบแฝง บ่ว่ายายดาและอุ๊ยแดง เปิ้นก็ฮักแปงเป๋นสิ่งเกี่ยวข้อง เฮาอู้ได้เผื่อได้เหลือ เพราะสายนาคอเฮือเป๋นสายปี้สายน้อง จริง แลเนาะ สายนาคอเฮือกับบ้านปี้บ้านน้อง คืนๆ ล่องๆ ก็ไปมาหากั๋น ระวังลุงถนนกงงาม บ้านแม่ทัง บ้านแควบางกอก ขอบคุณคณะกรรมการ เอารถเอารางได้มาจุมาจอด ขนเก้าอี้นักใบนักบอด อ้ายจะลองตอบบอกหื้อน้องสักก้อน ขอบคุณนะเจ้า เจ้าหน้าตี้ปี้น้องบ้านเฮาจ้วยกั๋น เออ แม่ครัวตะกี้มันน่ะ วันนี้แต๊เล่าถ่ายรูปเอากู้เฝ้าว่าน้องเนาแจ่มจันทร์ ภาพละสาว วันนี้สิงห์คำ ผมบ่เอานักบ่เอาน้อย ถ้ายังดุกเอาจ้างปี่จ้างซอ ไปบ่ปอขอตังค์ย่อย 200 โอ้ ใจ๋เย็นๆ ใจ๋ อ๋อ ใจ๋เย็นๆ แหมเบิดน่ะ แต่น่ะ บอกว่าขอตังค์เล็กก็บอกว่าขอตังค์น้อย สำรองปอยร้อยของแม่เลี้ยงคำใส ใจ๋เย็นๆ จ้างซอป้อใจ๋ หาเปิ้นจะได้หลายใบ จะได้หลายบาท เพราะเฮามาซอตี้บ้านกองลอย เปิ้นมีปอยตึงบ่หื้อได้ขาด เฮาจะขอเอ่ยห้อมแผวเจ้าภาพ เปื้อบ่หื้อได้ขาดอันใด เจ้าภาพงานบุญเปิ้นก็มีจัดนัก ยินดีต้อนรับเนาะปี้น้องตังหลาย บางห้องก็มาเจ๊า บางห้องก็มาขวาย บางห้องเปิ้นก็กิ๋นข้าวงายลูกบ้าน ก็วันนี้ยินดีเหลือเกิน เฮาจะขอเรียนเชิญเปิ้นมาหลายรอบ เอารถจอดไว้ตังข้างก็ได้ ตังลุ่มก็ได้เนอะ แลน้อง พ่องก็มาขวายบาง พ่องก็มาเจ๊า พ่อคนเฒ่ากำลังเกือข้าวหมู่ ขวายแหมน้อยกูก็จะไปดู เอ็นดูหมู่ขอหื้อมันกิ๋นข้าว จะปะบางพ่องเข้าป่าดงดอย ปี้น้องกองลอยมาขวายมาเจ๊า มาตึงหนุ่มตึงเฒ่า เรื่องยาเรื่องเหล้าก็เอาไว้ต๋อนแลง วันนี้จะเอาไหนมาเลี้ยง เหล้าก็เถียมเหีย เนี่ย เบิร์ดอย่าเปิดเอาคนเดียวเนี่ย โซดาก็บ่มีสักขวด จะเอาไหนมาเลี้ยง ก็วันนี้ก็มาซอใก้กาด ดีขนาดมีลาบมีแก๋ง ก็วันนี้สูจะกิ๋นกระทิงแดง ไอ้มาแยงอันใดก็ได้ติดกับร้านค้า ก็ดีเหมือนกั๋น จะกิ๋นสลาม หรือว่าจดก็สบายวันนี้นะ อ้อ เฮากิ๋นแหนงซื้อกระทิงแดงกิ๋นลูกบ้านมาแล้ว ว่าเป๋นหยัง เอาไปเปิดบ้านปู๊น ก็มีก๋านมีงานก็ยินดีต้อนรับ เพราะป้อเลี้ยงสมบัติเปิ้นจะบริก๋าร บ่ว่าตึงลูกตึงหลานสูจะเอาอะหยัง เจ้าของร้านค้า จะกิ๋นกาแฟ กาว่าฉลาม พร้อมก๋ำลังก็ตึงตั๋วตึงข้า ก็ลองตะวันบ่ายฟ้า ปี้ข้าจะกิ๋นหงส์ทอง กิ๋นกาแฟ แม่ซื้อกระป๋อง 7 วันเนี่ย บ่เสี้ยงก็เปิดบ่จ้าง ย้อนว่าวันนี้เจ้าภาพมีงาน กึ๊ดกิ๋นดาตาน ตึงบ่หื้อได้หมอง แหมเปิ้นเปิ้นจะยกเอามากอง กาแฟหงส์ทอง บ่เอา 35 ต๋ามใจ๋อ้ายเต๊อะ อ้ายจะถนัด เพราะป้อเลี้ยงสมบัติวันนี้เปิ้นตึงตา สูจะกิ๋นอะหยังก็ต๋ามใจ๋ เปิ้นจะเอามาหื้อสู เงินเปิ้นมีนัก เฮียสมบัติเมธานี ใจ้ เมธานี กดที่อันนั้นเป๋นนามสกุล กดที่ เปิ้นก็เป๋นคนใจ๋บุญ สนับก็สนุนเต๋มตี้ อย่างอื่นต๋อนนี้อ้ายยังบ่กิ๋น จะจดไอติม เพราะเปิ้นเลี้ยงตังนี้ กิ๋นเต๋มตี้ เลี้ยงเต๋มตี้ ไอ้หมู่จ้างปี่ซื้อกิ๋นคนเดียว เพราะว่ามันเลี้ยงกาจ้างปี่ เออ เปิ้นเลี้ยงกาจ้างซอว่ะ อะหยังอะน่ะ ฮะ เขาเอ็นเป้าปี้บ่ยิ้ม เปิ้นเลยบ่เลี้ยงเขาเห็นไหม เป้าปี้แบ่งหน้าบูดว่ะ ก็เขาจะไปยิ้มได้นะ มันเติมไม้ อ้ายจะกิ๋นแผ่วลูกจิ๊น แม่ญิงหื้อกิ๋นเส้นก๋วยเตี๋ยว จะเลี้ยงคนเดียว สูจะเตียวกิ๋นตี้ไหนดังอั้น มีตึงครัวกะครัวไข่ ผ่อตังในมันเป๋นลืบเป๋นจัน จิม มีแผ่วเบียร์กาชาม ก็มีแผ่วเบียร์แผ่วเหล้า เพราะเจ้าภาพเก่าเปิ้นบริก๋าร สำหรับวันนี้งานกิ๋น ตั้งจะอุทิศไปหาบิดาป้อฮัก ก็คือนามจื้อป้อตาทองดี ตระกูลโกธิตี้เปิ้นได้พาดพัก วันนี้หมายมีลูกฮักหลานฮัก จะได้กึ๊ดกิ๋นดาตาน เออ ลูกบุญต๋ามมาฮับครัวกิ๋นครัวตานเน่อ ป้อตาทองดีก็นามสกุลโกธิ ป้อก็ ยฮิ หื้อลูกหื้อหลาน อยู่กับยายพาดีเมินนาน จ๋นมีของมีเข้าเต๋มจ้องเต๋มบ้าน ก็จ๋นพอมีหลักมีฐาน เอาหื้อหมู่ลูกหลานได้สืบกั๋นต๋ามนั้น จริงแลเนาะ ผัวก็จื้อดี เมียก็จื้อดี เป๋นศักดิ์ศรีมั่งมีเหมือนกั๋นนะ เพราะว่าต๋อนนี้ก็มีลูกก็มีหลาน มีเงินมีคำ มีตี้จองตี้บ้าน ลูกก็สองคน เงินเป๋นปึ๊บเป๋นปั๊บ ป้อเลี้ยงสมบัติเศรษฐีเงินล้าน ป้อเลี้ยงประสงค์ก็รวยเจ๊นล้ำ เป๋นล้านเป๋นล้าน ล้นธนาคาร นับปะบ่แปะมัน สบายมาก ผัวก็ดี เมียก็ดี สมกับจื้อดี ก็สองคนกับกั๋น ก่อนนั้นได้ฮักตึงบ่มีวันจัง ได้แต่งงานจ๋นมีลูกมีเต้า ผัวเมียสู้ตึงบ่ถอย อยู่กองลอยมีลูกป๋ายลูกเก๊า จิมละน้อง ก็อยู่กองลอยมาเมินแล้วเล่า มีตึงลูกเก๊า มีตึงลูกป๋าย วันนี้แจ่มจันทร์ได้มาซอตอยใจ๋ ตั๋วอี่นายก็ใค่ถามใค่ทอง ป้อต๋าทองดี บ้านเดิมเปิ้นอยู่ไหน จะอยู่แม่สาย กาว่าหนองล่อง บ้านเดิมขอบอกมาเหียก่อน บ้านเดิมของป้อต๋าทองดี อ๋อ อันนี้ประวัติเนี่ย แผ่นเตี้ย เอาจะอู้เรื่องป้อต๋าหื้อก่อนเนาะ ก็อี่ป้อทองดีก็นามสกุลโกธิ ป้อเป๋นคนแจ้งฮิ ป้อเป๋นคนแจ้งฮอม ข้าเจ้าจะขอถามเรื่องบ้านเรื่องจอง บ้านเดิมของป้อดีเฮานี่ เปิ้นจะอยู่เมืองป๊าว เปิ้นจะอยู่เมืองฝาง เปิ้นจะอยู่ป่าซาง บ้านโฮงหลงลี โอ้ เฮาก็บ่ใค่ฮู้เว้ย อยู่ตี้ไหนแม่ แลเนาะ จะอยู่กับบ้านโฮง ก็จะอยู่กับหลงลี ต๋าทองดีบ้านเก่าอยู่ไหน มาถามมาสิ่งคำป้อใจ๋ ไอ้อันนี้จะเป๋นคนละ อ๋อ อยู่หน้าคอเฮือ ดีแล้วบ่ดีเหลือ อ้ายจะบอกกับกู้เฝ้า บ่อยู่อำเภอดอยเต่า อ้ายจะบอกกับน้อง น้องว่าอยู่หน้าคอเฮือ คอเฮือ เออ คอเฮือ เออ แม่คำสายบ่ต้องไปไหนเนาะ อยู่เนี่ยเนาะ ขอขอบคุณก่อนแม่เลี้ยงคำสอย คำสาย ป้อใจ๋ว่าดีล้ำดีเหลือ ว่าเปิ้นก็อยู่บ้านนาคอเฮีย เออ นาคอเฮือกับบ้านเก่าอะบ้านหลังอะ แต่ก่อนอยู่นาคอเฮือ อิดล้ำอิดเหลือ ติดกับแม่น้ำ จีม น้ำท่วมเจือลำ ก็บ้านนาคอเฮือบ่ไก๋วังลุงเก่า เป๋นบ้านเก่าย้ายมาหลายปี๋ เป๋นบ้านเก่าของอี่ป้อทองดี ป้อเดี๋ยวนี้ข้าเจ้าฮู้แล้วเจ้า แล้วแม่ยายดีแล้วเปิ้นเป๋นสาวตี้ไหน ใค่ถามใส่ใจ๋บ้านเดิมบ้านเก่า ใค่ถามเรื่องแม่ยายดีนี้เล่า เปิ้นเป๋นสาวเมืองป๊าวเจียงฮาย ไม่ใช่คำสอย มาบอกคำ พอเฮาได้มาซอจี้ชัด ต้องอู้เรื่องประวัติหื้อเปิ้นแล้วใจ๋ ว่ายายดีเปิ้นเป๋นสาวตี้ไหน ป้อดีไปเปิงใจ๋ เมื่อแต่ก่อนอั้น ผัวก็จื้อดี เมียก็จื้อดี ก๋ำเวรเปิ้นมีกู้กั๋นเมินลำ ยายดี แต่ก่อนอยู่บ้านหยังก่อ ฮะ อ๋อ อยู่ปู๊นน่ะตึงกู้ อยู่บ้านเดียวกั๋น บอกน่ะหื้อแจ่มจันทร์นะ อันนั้นนี่ก็ตั๋วเวรนะตั๋วกรรม บ้านเก่าเปิ้นอยู่ตังปู๊น ก็คือนาคอเฮือเหมือนกั๋น เมื่อแต่ก่อนเปิ้นก็ยังหนุ่ม เป๋นคนใจ๋พระใจ๋บุญ เป๋นคนหนุ่มแล้วก็มีเมียเป๋น เป๋นว่าเปิ้นอยู่กั๋นปู๊นน่ะ เป๋นว่าเปิ้นลุกปู๊น มาอยู่เพ มาสร้างละสร้างฐานเพเนาะ มาก๊ามาขายเจ้า ต ะก่อนนะใส่ผีใส่สาง ยังบ่ได้แต่งงานนะเหมือนกั๋นนะ ต๋อนตี้แต่งงาน พ.ศ. มันก็มีดังอั้น นาคอเฮือ แต่ก่อนแต่หลัง ใส่ผีใส่สางเต้านั้น เป๋นว่าเมื่อปัจจุบันนี้ยังจ๋ำ พ.ศ. ได้อยู่ จ๋ำ พ.ศ. ได้อยู่ บอกว่าความฮักนี้เป๋นสิ่งยึดมั่น เธอกับฉันนี้ฮักกั๋นแต๊หนอ เจ้า แม่อุ๊ยดีเปิ้นก็ยังจ๋ำเปียงปอ จ๋ำ พ.ศ. ตี้ป้อดีมาอยู่ พ.ศ. อะไรจ๊ะ พ.ศ. อะไรจ๊ะเธอ ต่างอำเภอเจ้าบ่ได้ลบหลู่ ป้อดีขนครัวมาอยู่ พ.ศ. อะหยังหาใจ้ โอ้ เมินอะละเลย หลายสิบปี๋แล้ว พ.ศ. นี่นะ จะกี่ พ.ศ. ฉันก็รอได้ ยังมีในใจ๋ เถิงเปิ้นจะต๋าย จะกี่ พ.ศ. ก็มีความหมาย เพราะว่ายายดีเปิ้นจ๋ำได้อย่างอั้น เจ้าจะเอ่ยเอาเป๋นกำซอ จะเป๋น พ.ศ. หยังกั๋นนั้น เมื่อเปิ้นอยู่ตวยกั๋น พ.ศ. อะหยังเจ้า สมามาถามกะสิงเข้ามาแจ้งซอ ว่างแต่งงานกับ พ.ศ. อะหยัง บ่ฮู้ก็จะเป๋นได้ ถามมาอ้ายจะบอกว่าแจ่มจันทร์ 2006 2506 เหมือนกั๋น แต่ก่อนบ่หื้อน้ำต๋าตก ต๋อนนั้นบ่ใจ้พูดโกหก เมื่อปี๋ 06 อ้ายจะบอกหื้อฟัง ฟังแต่ฟังบ่า น้ำลายสะเด็นจะงีบบ่ ฮ่อมกั๋นเหียจ๋นหมด ปี๋ 06 เปิ้นได้อยู่ตวยกั๋นนะ ต๋อนนั้นมีสมบัติหลักฐาน อ้ายจะใค่ก๋านหื้อตั๋วกู้ห้อย ป้ออุ๊ยก็ฮักเดียวใจ๋เดียว เปิ้นบ่ไปเคียวสาวจี๋สาวน้อย ปี๋ 06 ปี๋นั้นเจ้ายังบ่เกิด ต๋อนนั้นเจ้าเกิด 08 อ้ายเกิดแล้ว อ้ายเกิด 04 อ๋อ ต๋อนนั้นอ้ายได้ 2 ขวบอยู่เนาะ เป๋นว่าอยู่ตวยกั๋นก็เมื่อปี๋ 06 มาสร้างมรดกอยู่ตวยกั๋นหลาย สมัยนั้นจะบอกใส่ใจ๋ เขื่อนยันฮีเปิ้นก่ำลังเริ่มสร้าง เปิ้นจะเริ่มสร้างเขื่อนภูมิพล ความตุ๊กข์ความจ๋นจะเข้ามาต๋อนนั้น เพราะปี้น้องย้ายจองย้ายบ้านหนีน้ำเพราะเขื่อนยันฮี ปี๋ 07 น้ำท่วม 07 โอ้ 06 นี่เปิ้นเริ่มมันแล้ว ก็ปี๋ 06 ก็มาหา 07 สร้างเขื่อนจ๋นเสร็จ จาวบ้านจ๋นได้หนี ต้องฮ้องหนีน้ำย้อนเขื่อนยันฮี เพราะป้อต๋ายเป๋นผีก็ละจองละบ้าน วังลุงและนาคอเฮือ ไก่ล้ำไก่เหลือ เปิ้นก็ยังหนีน้ำ เอ้า น้ำนึ่งขึ้นติ๊กๆ อะ 07 ปี๋นั้น เขาว่าอะยอดอะน้ำอะมันจะมีเมืองฮอด นักก็ใบ้อะนักบอด แต่ก็อี่น้องอะแจ่มตันนะ ตึงบอกว่าก็ปี้น้องอะ งามถนนอะโค้งแงมมาบ้านแควบ่อกอก ป้อกำนันวุ่นจ๋นป้อปวดหัว ตึงเมียตึงผัว เอารถน่ะไปจอด ไปไหนมันอะหยังมากึ๊ดฮอด ตึงบอกว่าจะไปแอ่วบนดอย โอ้ ขออนุญาตเอ่ยแผ่ป้อกำนันวุ่น พรหมสีดา ตวยนะเจ้า นักตะห้วยหินดำ ไปอะตังปู๊น อะหยังมายุ่ง เนาะอี่น้องอะแจ่มจันทร์ ป้อกำนันวุ่นอะรถเกตอะหนตาง ขึ้นอะไปบนดอยม่อนกว้างอะ ไปอะดอยเกิ้งเหมือนกั๋น กะหนตาง กะหนตาง มันก็มีก้านน้ำ เอ้ย ว่ากำนันวุ่นอิดเอ้ย จะไปดอยเกิ้งก็ไปตุ๊กไปยาก เฮาก็มาอู้เรื่องก็สมัยตะเก่า หมู่ลูกเต้าเขาคนรุ่นหลัง บัดเดี๋ยวนี้สืบลูกสืบหลานก็ถนนหนตางกว้างขวางเหลือเก่า อ้ายยังบ่ไปผ่อสายนาคอเฮือม่วนล้ำม่วนเหลือเน่อใจ๋กู้เฝ้า เพราะเป๋นข้าวนาปลาเต้ามันบ่เหมือนบ้านเก่าบ้านเดิม โอ้ บ่าเดี่ยวนี้เขาใส่สวนลำไยกั๋นไปหมดละ บ่าเดี่ยวนาคอเฮือมันก็ตึงม่วน เฮามีส ส่วนร่วมเฮาก็ได้ส่งเสริม เพราะเฮาซอเรื่องเก่าเรื่องเดิม มันมีมาเมินเนาะปี้น้องจาวบ้าน จ๋นป้อต๋าดีกับแม่ยายดี เปิ้นจ๋นปอมีลูกเต้าต๋อนนั้น จริงแลเนาะ เปิ้นได้เอากั๋นเป๋นผัวแก้วเมียเต๊ปะ เปิ้นบ่ได้เอากั๋นเป๋นผัวเกตเมียผี ป้อดีตึงบ่ว่าก็แม่ดี อยู่กั๋นนะก็เมินนะแต่ตั๊ก แต่ก่อนก็อยู่นะคองเฮือ อิดละมาอิดเหลือจ๋ำเป๋นได้พลาดพลั้ง ป๋ายบ่ปอมีพยานฮัก มีลูกฮักสองคนป้อใจ๋ เป๋นป้อจายตึงสองนะเจ้า อยู่นาคอหัวมันก็ตึงบ่ม่วน มันอะหยังมาปั่นป่วนนะหัวอกหัวใจ๋ ปึกษาเฮาขยับขยายเข้าไปอยู่ตังใน ถ้าจะดีดังอี้ สองคนผัวเมียสู้ตึงบ่ถอย เฮาไปอยู่ก่องลอยบนดอยปู๊นนี่ มันตบปากอันนี้ เอาไปใจ๋ดีมันอะ มันตบปาก โอ้ แต่ก่อนนี่คนตังนอกเปิ้นมาอยู่ตังในเปิ้น แม่นละ บ่อเงินบ่อคำไม่มีเพลูก ก็ย้อนว่าคนเมืองฮอด เฮาอยู่ตังนอกได้ทำมาก๊าขาย บ่ใจ้ว่าจะอยู่บ่ได้ จะบอกสายใจ๋เฮาเปิ้นเป๋นคนหมั่น จวนกั๋นก็ตึงเมียตึงผัว อนาคตของตั๋วมันก็ตึงจักกว้าง เฮาก็จ้วยกั๋นมากึ๊ดมาสร้าง มาก๊ามาขายตังใน มาใหม่ๆ แม่ โอ้ มีก็ไม้เป่าไม้แงะ เมื่อสมัยแต่ก่อน มันยังบ่ปอม่วน อี่แม่เอาป๋าบ้วงป๋าทูมาขาย เอาครัวตังนอกเข้าใน ก็เอามาขายก็ได้ก๋ำไรเตื้อน้อย เปิ้นก็ตึงฮู้กั๋นเน่อสู ป๋าบ้วงป๋าทูนี่กิโลบ่เถิงร้อย แต่ก่อนนี่เอาครัวตังนอกมาขายตังใน อ๋อ แลน้อง ก๊าขายไปแผวปูทา ปูทากับป๋าทูเหมือนกั๋น แล้วมันจะไปปิ้นมันหยัง ปิ้นหน่อยกะ มันก้างแล้วอี่แม่ คนมาซื้อหลาย ใครว่ามันเอาหยัง ปูทากะ บ่ใจ้นะ ป๋าทู โอ้ คนแต่ก่อนนี่เปิ้นลูกกาดฮอดมา อย่างเปิ้นอยู่นาคอเฮือเนาะ แม่เนาะ โอ้ อันนาคอเฮือนี่แต่ก่อนนี่เปิ้นเอางิ้วเหรอ เฮา สมัยเมื่อเจ้าอยู่สันป่าตองปู๊นนะอ้าย เจ้ามาซื้องิ้วแผวนาคอเฮือปู๊นนะ เอาไปยอดสาลีตี้บ้านปู๊นนะ โอ้ เป๋นอ้ายนี่ เออ บ่ลอกมาซื้อเลย หยัง ใช่ไหม ก๊างิ้วนะ เอาพัดลมมากะ เสียบปลั๊กนั่นน่ะ ฮะ บ้านสูมีตี้เลย เป่าเลย งิ้วเลย ไปตกสันป่าตองวะ แจ่ม เอากระสอบรอ แต่ก่อนเนี่ย ป้าน้องว่า ห้อมก๊าห้อมขายเปิ้นตึงมีลูก แต่ก่อนนี้บ้านเฮาตังเพก็บ่ใจ้ว่าเจริญเนาะแม่เนาะ จะออกไปกาดฮอดแต่ละเตื้อนี่เป๋นตุ๊กเป๋นยาก รถประจ๋ำตางก็บ่มี รถส่วนตั๋วก็บ่ค่อยนักนะเจ้า อี่แม่เปิ้นก็เลยกึ๊ดใจ๋เนี่ย จวนกับอี่ป้อ เปิ้นบ่ใจ้ว่ามาคนเดียวนะอ้าย อ๋อ บางต้านบางคนเปิ้นมาอยู่แผวตังบ้านโต้ง นี่ บ้านโต้งก๋องก๋อย บ้านโต้งบ่อสาลี นี่ บ่อสาลี ปี้น้องเมืองฮอดนักขนาดนะเจ้า แม่นละ เนี่ย สายตังนอกเฮาเปิ้นมาก๊ามาขายก็เลยขยาย แปลว่าสูนี่เกยก๊างิ้ว เจ้าบ่ใจ้ก๊า อ๋อ อู้ เจ้าซื้อ ซื้อจากนาคอเฮือ อ๋อ แล้วเจ้าเอาไปยัดสาลีตี้บ้านปู๊นน่ะ สมัยแต่ก่อนน่ะ แม่นละ เฮาอู้เถิงเรื่องแต่ก่อนนี่ ก๋านก๊าก๋านขายนี่มันบ่ใจ้นักอย่างบ่าเดี่ยวลูก บ่าเดี่ยวนี่ปะโธ่ จะซื้ออะหยัง ไหลเอาไหนนี่แม่ อะหยังไหลหั้น ไหลเอานี่ เออ อะหยังขี้มืออะ บ่ใจ้ขี้มืออย่างใด อะหยัง เปิ้นสั่งกั๋นในเน็ต อ๋อ สั่งกั๋นในเฟซบุ๊ก เฟซไลน์นี่ จะเอาอะหยังนี่ มันตึงส่งหมด กะเดี๋ยวรถมาแล้วนี่ โอ้ เออ มันง่าย จะส่งอย่างเคอรี่กะไปรษณีย์กะ เปิ้นตึงเอามาหื้อหมด สมัยบ่าเดี่ยว ถ้าแต่ก่อนนี่ก็จะไปซื้ออะหยังนี่เป๋นตุ๊กเป๋นยาก บ้านเฮานี่จะออกไปก็ยากเนาะ โอ้ แม่ เป๋นเรื่อง เปิ้นมา อ้ายก็สั่งมาครับ บ่ได้เขาบ่ยอมมาส่ง อ้ายสั่งอะหยัง เขา อ้ายว่าสั่งลูกอม โอเล่สองอมเน่อ ส่งหื้อกำเนี่ย มันบ่ยอมมาส่งเลยแจ่มจันทร์ ว่าแถมใหม่ เปิ้นว่าป๋าทูป๋าบ้วงก็ว่าไป ถูกจะไปว่า โอ้ คนใดใค่ก๊างิ้วเน่อ เออ เอาต๋ำราผมนี่ หยัง ปะเต้า ถ้าเป๋นงิ้วนะ เอาใส่กระสอบ มันเต๋มลำรถเว้ย เจ้า ตางตี้ดีนะ เนี่ยใด ก่อนเฮาจะขึ้นรถนะ มัน เจ้า ตางได้นักดิ เอาจุ๊บน้ำก่อนเจ้า ปะเท้า ไปเถิงปู๊นเฮาก็เอาไปตากกำ มันตางได้นักดิ เซาะว่าไปเลย ก็ได้จะไปเฮือนหยังก่อ ป้อเลี้ยงตี้เฮาไปพักบ้านเปิ้นน่ะ ตี้เปิ้นมีโฮงสีอะ ก็ได้ก็บอก อันนี้เปิ้นกะเคล็ดลับ เปิ้นกะแกบอะ เอาแกบจุ่มน้ำอย่างก่อน เอาว่าใหม่ ว่าใหม่ อู้เรื่องปลาทู โอ้ อู้เรื่องปูทา เออ ปลาทู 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 เออ ไปปิ้นไปเถอะ ก้าใค่กับปลาบุ้งปลาทู ข้ากับสูจะอู้จ๋ากั๋น งานก็คือเงิน เงินก็คืองาน มันจะบันดาลความสุขหื้อเฮาได้ หน่อไม้กู้กับน้ำปู ปลาบุ้งปลาทู ซื้อขายน้องไทย ไปกัดเหนือ ไปกัดใต้ มีกำให้แม่ก็เอามาฮ้อม ก่อนออกจากบ้านเฮาไปก็เอาเกี้ยออกไป อี่หลอกก่อนนะ หัวกั๋นก๊ากั๋นขาย อยู่ตวยกั๋นไป ตึงบ่หื้อมัวหมอง มีกะปิ มีห้า มีหอม มีเงินทองแป๋งจองแป๋งบ้าน มีตึงลูกเก๊า มีตึงลูกปาย มีลูกป้อจาย เปิ้นก็หมั่นเจ้นลำ โอ้ นี่เจือป้อเจือแม่เด้อเน่อ เปิงเปิ้นรวยดา ก็มีลูกป้อจายเปิ้นจ้างหาจ้างนี้ ตระกูลเกิดตี้บ่ได้สืบตระกูล เพราะว่าเปิ้นนี่ได้ลงทุน ตระกูลก็เปิ้นว่าโกธิ สมแล้วละก็ตระกูลคนรวย เปิ้นตึงจ้างหาจ้างนี้ ถึงว่าเปิ้นจะขี้จิ๊ แต่เปิ้นก็ได้ฮิเงินมา มีความประหยัดไว้ก่อน ครับ มีป้อเลี้ยงประสงค์ อันนี้เป๋นลูกเก๊า ขอถามเต๊อะเจ้า จังมีปัญหา ป้อเลี้ยงประสงค์นี่ลูกเก๊าแต๊กา แล้วภรรยาแล้วเปิ้นจะจื้ออะหยัง ลูกสะใภ้ของตาทองดี บ่เดี๋ยวนี้ไปดีใค่ถามสักครั้ง ฮู้จักลูกเปิ้นละ ต้องฮู้จักลูกสะใภ้ตวย ป้อเลี้ยงประสงค์ หรือว่าป้อเลี้ยงน้อย จะบอกกับกู้ฮ้อย อี่ในหลายๆ มีเมียฮักเปิ้นว่าใส่ใจ๋ ใผก็ฮู้จักแม่เลี้ยงแสงล่า มีลูกก็สองคนกับกั๋น เปิ้นก็ตึงจ้างขายจ้างก๊า สุดตี้ฮักคือแม่เลี้ยงแสงล่า อ้ายจะบอกกู้ท้องข้าสักก๊อก มีลูกก็สองคน ป้อจายคนแรกเนาะนาย นั่นก็คืออ้ายเบิร์ด จิตใจ๋เปิ้นก็ตึงประเสริฐ จื้อว่าเบิร์ดกู้เฝ้า อ้ายตึงจะแก้จะไข อ้ายจะบอกหื้อนาย อันนี้ซ้ำเป๋นลูกเก๊า คนตี้สองนี่แม่ญิงเนาะ ละเนาะ ก็สว่าอ้ายเบิร์ดนี่เป๋นหลานคนเก๊า ลูกเต้าได้มาซอถวาย ต๋อนนี้หลวงพ่อท่านพระครูเนาะนาย ต้านเดินทางไก๋จากหางดงวัดกว้าง ลูกจะขอไหว้สาอาจ๋ารย์ ไหว้สา กราบนมัสการหลวงพ่อเฮาก่อนนั้น ท่านก็มาเถิง แล้วกู้ข้างนิมนต์ท่านไปยังตังใน มาแล้วท่านพระครูหลวงพ่อโยธมาแล้วเด้อ ไหว้สาเน่อหลวงพ่อ วันนี้จั่งซ้อมเรื่องประวัติ เฮาได้ต้อนรับแผวปี้น้องตังหลาย กราบนมัสการแผวทางใน ตังหลวงพ่อท่านพระครูท่านเจ้า ลุกจากเมืองฮอดแดนไก๋ จั่งซอสายใจ๋ได้มาซอต๋อนเจ๊า จริง และน้อง เถิง เถิงเวลาแล้วเล่า พระเดชพระคุณเจ้าก็ได้มาฮอด มาเถิง สิงห์คำแจ่มจันทร์ก็ได้มากึ๊ดล้ำเปิง จ จะได้อุทิศส่วนบุญกุศลไปหาตังป้อเจ้า ป้อต๋าทองดี มาต๋าย ได้ซ้อมกับนายน้องเนาะ เวลาก็เถิงเติงยามแล้วเล่า ท่านพระคุณเจ้าก็ได้เดินต๋าม สาธุ ขอกราบไหว้ ขอเป๋นไม้ต๋ายสองโลก โลกา 10 นิ้วจักขอ สุมาครัวตานตั๋วหน้า บัดนี้ผู้ข้าขอยกยอวาง เจริญอุตตมังตานผู้อันล้ำยิ่ง เป๋นตี้คอนคิง สิ่งของนานามูรัง ศรัทธาผู้ข้าน้อยใหญ่จักขอ ข้าใจ๊ยื่นของตานา สัพเพจานา ผู้ข้าขอโทษ ขออภัย ยกโต้ษโทษาตังมวล เตื้อว่าได้ผิดพวน เมื่อเดิมมาจักมาแลก ยามเมื่อบ่ได้แขวดกฎหมายหัวที ก๋านได้เสียบ่ดี จะหล่อนว่าได้จงซ้ำ หล่อนได้ก๋ายข้าม เมื่อค่ำยามคืน โดยใจ๋บ่จื้น เตื้อได้เกียดได้ไม้ ซ้ำเตื้อลูกหลานหอบไห้ จะได้กิ๋นก่อนตานลุง เตื้อบ่ได้แยกแบ่งปูน แบ่งปันไว้ล่วงหน้า ยามผู้ข้าได้ย่างเตียวก๋าย ซ้ำเตื้อขี้มูกน้ำลายได้เสด็จเต้นใส่ ซ้ำเตื้อน้ำเหื่อน้ำไข่ตกใส่ครัวตาน ใจ๋บ่จื้นใจ๋บาน จะหล่อนได้เกียดได้ไม้ หล่อนได้ก๋ายไก๋ หมู่สะปางคานามูรัง ศรัทธาผู้ข้าใหญ่น้อย จะขอน้อมขัน ดอกสร้อยมีตังบุพาราจา นางสุกันธามีตังมาลาดอกสร้อย มีตังน้ำส้มป่อย ม่อนน้อยได้จัดนาดา 10 นิ้วจักขอ สุมาสัพพะอาจุเยื้อง อันเป๋นสิ่งครัวเครื่องของไตเนี่ยตาน ตี้มันมีพระมารมากมายบ่น้อย จะหล่อนได้เหน็บได้ห้อย สิ่งของครัวตานสิ้นค่า ไปปานไปแปดปอดล่วงข้าม จะหล่อนว่าได้จมซ้ำยามใดก็ดี หล่อนด้วยวจีและมโนหยาบกล้า เป๋นก๋านถ้อยจาซ้ำเตื้อได้โท ได้ทำซ้ำเตื้อได้ยุบ ได้กำได้จัดดาแต่งสร้าง โดยใจ๋บ่ตั้งมันพลาดทางตี๋นมือ จะหล่อนได้ยุบ ได้ถือก็ได้เหล้าถากปากสร้าง บ่ได้โซ่ยล้าง สิโทเมโทกล่าวกำ ปาโลสิ่ง อบหิ้ว ได้ปิด ได้ลิ้ว สัพพะตานา มูลรัตน์ศรัทธา ผู้ข้าปาโนด ขอละลดนายกมาโต้ษ ภัยแยะภัยยัง ขออย่าได้เป๋นกรรม มลทินขอดมัน ขอจงเป๋นจันทร์ อุตามาตาน ขอจงเป๋นยานสะเปาคำเล่มกล้า เอาป้อทองดี ป้อข้าหื้อป๊นจากวังวน ขอหื้อลุล่วงป๊นคืนไปสู่เวียงแก้ว อันเป๋นตี้แล้วก็คือว่าเนรปานตี้บ่มีมันนะ บ่มีต๋าย บ่มีเกิด อันตี้ประเสริฐคือว่านิพพานัง บุญกาลัง ปี้น้องตั๋วนา ยามเมื่อผู้ข้าได้มาสองฟังกายะ กำมังจะหล่อนว่ามันผิดพลาด มโนจามาศ วจีผิดไป ขออย่าได้มีภัยกับตั๋วมวลข้า สัพพะวาตาอยู่เยืองได้ดี หากกำมันบ่มีได้จัดแจ๋งแต่งสร้อย ผิดไปเล็กน้อยม่อนน้อยจักขอสูมา อุปาสิกากัง สิโกนังวัตถุทั่วหน้า สัพพะวาตาอยู่เยืองได้ดี สังสิเจ ปาริสะกานัง สัพพังโตสัง ขะมันตุ โน วาเท